हमसे कहे उससे जाके पूछ ले मैं संभालू पाऊं फिसल न जाऊं नई नई दोस्ती है নলেন গুড়ের जरा देख রসগোল্লা, संभल के चल न कह रही নলেন जिंदगी গুড়ের है दिल पे शक मेरा সন্দেশ, इससे प्यार हो गया अभी कुछ रसगोल्ला दिनों से सुना सन्देश। है दिल का रौब ही कुछ नया है कोई राज कम वक्त है छुपाए खुदा ही এটা আমার जाने कि क्या है ফেভারিট। है दिल पे शक मेरा इससे प्यार हो गया ला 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 জাস্ট দেখো, এটা নলেন গুড়ের সন্দেশ। এই বছরে প্রথম নলেন গুড়ের রসগোল্লা, নলেন গুড়ের সন্দেশ। এটাতে কি আছে? সিঙ্গারা। সিঙ্গারা। এখন তো এখন না, দেখো কত বড় হ্যাঁ, অনেক বড় size। সিঙ্গারা। এটা সন্ধ্যেবেলায় আমরা খাবো মাইক্রোওভেনে গরম করে। খাও সন্দেশ। খাবে?